ধরিলাম শরণ। জামাল ভাই। গো আমি আমি করিলাম শরণ। মাতা পিতা উস্তাদ গুরু আমার পাক পাঞ্জাতন গো। 1,24,000 গাউস কুতুব নবী আর অলি বাগদার, আরো যত জন। সকলেরই বাচ্চু নামে সালাম দেইও বারণে গো। চাচার নাম কিতা? যার দাওয়াতে এসেছিলাম, শ্রদ্ধা বাদল বুবাই প্রবাসী, মিনাজ ভাই, মানিক চাচা নাম বলি দে। মানিক চাচার কাছে গো আমার আলাদা সালাম গো। ভদ্র সভায় আছইন গো যত আমার ভদ্র শ্রোতাগণ, শ্রেণী মতন সালাম গো আদাব করিবায় গ্রহণ। ওই আসরে একজন ভদ্রলোক, শ্রদ্ধেয় বাদল বুবাই প্রবাসী বসিয়া আছইন। আমার শ্রদ্ধেয় বড় ভাই জামালউদ্দিন নাম। উনারও যেন কাছে গো আমি সালাম জানাইলাম গো। ধন্যবাদ। ভদ্রলোকে দিলা 20টা টেকা, আমি মনে করি 20 লাখ টেকা। আমি দিতাম কি, ও আল্লাহ, তুমি দেখরায়। দোয়া করমু আত উঠাইয়া লন্ডন নিতায় গিয়া গো। কিছু আমার আছে জিজ্ঞাসনা। কোথায় রইলায় ও মিনাজ ভাই, তুকাইয়া পাইলাম না গো। ধন্যবাদ, ভদ্রলোকর আতর টেকা বড় সুন্দর বেটাবে। মিনাজ ভাইয়ে দিলায় 100 টেকা। ও আল্লাহ, দয়াল আল্লাহ, তুমি দেখরায় তার দিলর খবর। আমি দিতাম কি? দোয়া করমু আত উঠাইয়া লন্ডন নিতায় গিয়া গো। মানিক চাচার কাছে এরপরে আমার আছে জিজ্ঞাসনা। প্রথমবারে উনার গো কাছে সালাম দেই জানাইয়া গো। ধন্যবাদ জামাল ভাই। মানিক চাচার হাতর টেকা আইছে, তে জুয়ান বেটাইন্তরও টেকা পাওয়া যাইব নি? মুরব্বি মানু মানিক চাচায় দিলা আনিয়ায় আমরারে করলা 100 টেকা দান। ও চাচা গো, টেকা পয়সা হাতের গো ময়লা বাবা গো, তুমি আমরার আব্বু রয় না চিরকাল। দান করিলে ধন কমে না চাচা, বাড়াইলায় সম্মান। আরো আরো ভদ্রলোক বসিয়া আছইন পালঙ্গেতে, দেখিয়ার বেটা মানিক ভাই, ও মানিক ভাই, তুকাইয়া না পাই। পাষাণ শরীরে লক্ষ্মী ভাইর দয়া মায়া নাই। আচ্ছা, ওই আসরের ভদ্রলোক আরোজন নমিক মিয়া নাম। ভদ্রলোকের কাছে জামাল ভাই হাত বাড়াইয়া চাই। আর ভদ্রলোকে কইন, "ও লক্ষ্মী ভাইয়াইন, ভাবনা করিও না, 100 টেকি লুট গো দিমু, বাংলা নিতাম নায় গো।" আমি বাড়ির মালিকর কাছে রে দাদা সালাম দেই জানাইয়া। রাসেল ভাইয়ার কাছে গো আমার আরোকটা সালাম। দরদি মাতা পিতার গো কাছে সালাম দেই জানাইয়া। খাজা বাবার কাছে গো আমার আলাদা সালাম গো। উসমান হারুনির কাছে জামাল ভাই সাব সালাম দেই জানাইয়া। লক্ষ্মীপুরীর কাছে গো আমার হাজারো সালাম। ভক্তিভাবে স্মরণ করি হজরত শাহজালাল। 360 জন আউলিয়া লইয়া গো বাবায়। জ্বালাইন নূরেরই মশাল গো। ওই আসরের ভদ্রলোক এনর নাম রুবেল মামা নি? ও রুবেল মামা, তুকাইয়া না পাই রে রুবেল মামা। টেকার কথা হুনিয়া রুবেল মামা পিছেদি হামাই যায় গো। 360 জন আউলিয়া আল্লার গো নেতায় আমার বাবা শাহজালাল। ও জামাল ভাই, শাহ পরানের বাগনা মুর্শিদ আমার, গরম শাহ পরানে গো। ওই আসরের ভদ্রলোক একজন বসিয়া আমার সামনে দাঁড়াইয়া আছইন। টাচ মোবাইল জবো দেখিয়ার বেটা। রুবেল মামা, ও রুবেল মামা, তুকাইয়া না পাই রে রুবেল মামা। পাষাণ শরীরে গো তোমার দয়া মায়া নাই গো। মাত জুড়া লাগলে একটা কথাই বলি বেটা, কথাটা কিভাবে আয়, এটা আমরা জানতে চাই। রুবেল মামা আমরার মায়ার মানুষ। রুবেল মামা আসার পরে আমরার মনে আশা ছিল, তোমার পকেটের টেকায় খালি বাড়াবাড়ি করে গো। কোথায় রইলায় ও রুবেল মামা? সেটা রুবেল মামার কথা গো কইয়ায় আমি জাকির ভাইর কথা কই। ইতা কিতা করে পাগলর লাখান, লা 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 রে লা রে গো। কত টেকা? নিয়ত করিলাও এক কত চাই। বাদে বাংলা দিমু আনো। কত, কত? রুবেল মামায় দিলা 100 টেকা রে, ও মনই বাবা। আমরা দিতাই কি? দোয়া করো আত উঠাইয়া, গেছো যাইতা গিয়া গো। ও বাজু ভাই পাইলাম গো আমরা আজকে প্রথমবারে বকশিসর টেকা। ও বাজু রয় খালি টেকার কথা হুনিয়া দেখিয়ার লাগছে লুকালুকি। ওই আসরে বসিয়া আছইন আরো জন শ্রদ্ধে বাদল ভদ্রলোক দেখতে 100% সিঙ্গার লাগে বেটা। জাকির মিয়া নাম ও জাকির ভাই। প্রথমবারে জাকির ভাইরে সালাম জানাইলাম গো। স্মরণ করি সাহেব কিবলা দাদা ফুলতলি। আমার গায়ে মাখাইয়া দিও গো বাবা তোমার পায়ের ধুলি গো। সকলেরই নাম জানা নাই, ও লক্ষ্মী ভাইয়াইন রে। আদাব শুভেচ্ছা হিন্দু ভাইয়ের কাছে আমি রাখলাম নমন।